আমার নিজে কিতা হ্যান্ডসাম কম নি? শাহরুখ খান তনে তো কম না। কোন গুড়িয়ে? যেগুরে কইমু ওগে প্রপোজ মারবো। মাথা। তো ইগু কিগু বে, পাগল ইগু? ওই, গরিব ছেলেরা, কি করছ এইগুলা? এরে, তুমি নতুন পাগল অইছো নি? তুই আমারে পাগল দেখরে নি কিতা ইতা? কত হ্যান্ডসাম দেখতে দেখা যায়। হ্যান্ডসাম? তুমারে গুফরর ফুক দেখা যার টাইপ। তুমি কুনু বায় ভাগিয়াও গিয়া আইছো নি না কিতা? এরে, তুমার বাড়ি কই? ওই বেটা, আমি ভাগি আইতাম কি? আমি অউ গাঁওর ফুয়া, তুই কার ফুয়া হখান ক। তুমি চিনতায় নায়। ওই, তুই নাম ক। হাম বাচ্চা বাচ্চা পেহচানতা হ্যায়। हिंदी बोलता है, हम दूल्हा का बच्चा है, पहचाना? ও মাই, তুই জুলার ফুয়া নি বাবা? ও ভাই, ও ভাই। বাবা, দা, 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 তুই আমার ভাতিজা লাগস। অত বড় ওই আর যে। কানো তুমরা? আচ্ছা, অইবো, আমি বাড়ির রাস্তাত আছি। চাপড়ি গু কিগু, ইগুরে তো দেখতে বলুয়া বলুয়া দেখা যার। আচ্ছা, দেখি চাই। ও বলুয়া নি রে, তোরে বাল দূরই থাকি চিনাও যার না ডাইরেক্ট। তুই কুনদিন আইছস? আমি কাইল রাইত টেক অফ করছি। তুই রে ভাই ডাইরেক্ট বদলি গেছস। তুই প্লাস্টিক সার্জারি করছস নি? আগে নু যে সুন্দর আছলে। ই প্রকার তুমি মাত মাতস নি? আমার সামনে সালমান খান ফেল ডাইরেক্ট। ও রে ভাই, এখান মাত মাতিছস, দিল জিতিলিছস। তুই গরিব মানুষ, তুই গিয়া পাকার কাম করছস। আর তারা সারাদিন থাকইন এসি, তারার চেহারার লগে তোর চেহারা মিলতো না। দূর বেটা, তোরে কে কইছে আমি পাকার কাম করছি? আচ্ছা, ঠিক আছে, তুই পাকার কাম করছত না, লেট্রিন বাথরুম সাফ করছত। লেট্রিন বাথরুম সাফ করতে যান রে ভাই, যেটা কেমিক্যাল থাকে না নি, এটা চেহারা জ্বালাইলায়। তারারে ঘর থাকি বারে বার অইলেও তারার গাড়িত এসি থাকে। গজব বেইজ্জতি। আচ্ছা, তুই নিজে দেখস না তোর চেহারা কিলা জ্বলিছে। যুদিন কালা অইতো, ইগু বেলেগ মাত আছলো, জ্বলি গেছে ডাইরেক্ট। দেখ, তুই নিমিত খরচ করিয়া আরছস, আমি ন বেলেগ উদ্দেশ্যে উবাইছি। আমার মিজাজ হুদা তুই গরম করিস না। যাগিয়া রে বাবা, আমি বালা মুখে কইয়ার, যাগিয়া। দূর, রাগ করস কি? রাগ করিস না। আচ্ছা, ইতা মাত তো। বিয়া শাদি কুনদিন করবে? বুড়া নু অইছি রে। অত মিজাজ গরম করিলছে তো। তুই বিয়া শাদি হারছত নি করিয়া, তুই তোর চিন্তা কর, আমার চিন্তা করা লাগতো না। অত এক মাত মাতিলে, আমি বিয়া করতাম কিতার লাগি? আমি বিয়া করিয়া আমার ফুয়া তোর লাখান অইয়া আছে, এখন কিতা আরেকবার বিয়া করতাম নি? হে, কিতা মাতিস ইতা? তোর ফুয়া আমার লাখান হারছে নি অইয়া? ওই রে, তুইও অতা পাগলামি খবিছি বাদ দিয়া বিয়া শাদি কর। তোর ই যে সুরত, কয়দিন বাদে আর বেটিন পাইতে না। দূর, দূর। ইতা পয়সা কড়ি থাকলে এমনেও মানষে বেটিন দিবা। ওই, ও, পয়সা তুমার মাইর করো। আনা বিড়িকালা সাইকেল লইয়া ঘুরিরে, আর মানষে চাইর চাক্কা লইয়া ঘুরিয়াও বেটিন পাইতে না। না, না, বালা। না, তো ভাই পথে দি যাই আর আটি আটি। ও মাই রে মাই, যে সুন্দর ফুড়ি এগুয়ারে, ইগে তো আমারে দেখার লগে লগে অত ফিদা অই যিবো। দেখ, আমি তোর সুন্দর সুন্দর ওই যাবো। মাই, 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 ইগে তো আমারে তো বাল করি কইলো না। আমি তো দেখাত কিতা কম নি, শাহরুখ খান তনে তো কম না। ওই তোরা উবা থাইন, কাম আছে। দেখরায়নি, তাই আমারে ফাও দেখাইয়া গেল গি, আইজ তুমারে। ওই, তোরে আমি ডাকিছি, তোর গাঁও বাবায় গেছে না নি? তোরা দম লও, ফোন রাখো, আমি বাদে মারিয়ার। রাখ, রাখ, সেগু আমার তনে তোরা তো ইম্পর্টেন্ট অইছে। ওই, তুই কিগুরে অত দামি যেন দেখাস? তোর মাও লাগি না কিতা আমি? অত মুড খারাপ করিলছে। তে এখন তো জানে করতো, তোরে আমি উঠাইয়া লইয়া যাইতাম। দূর, দূর, তোর তুতা দেখিয়া মোর আগা আগা করে। তুই যেন অত যেন, তুই যেন দেখাইতে, তুই একবার তোর চোখ খুলিয়া আমার খালি একবার লুকগুন দেখ, তল তনে উপর পর্যন্ত। ও দে, ও চশমাখন খালি আনাইছি আমেরিকার তনে, একবার পিন্দিয়া দেখ। হাট, হরা, কুত্তায়ও চকুত লাগাইতো না ইতা। ও দেখনি, ডায়মন্ড আসলি, আসলি, আসলি ডাইরেক্ট। আর ও দেখবেন টুপি, ইগু তোর লাখান বেটিরে ডাইরেক্ট তিনবার লইতে পারমু। বুঝছস নি? অয় বুঝছি, আমার আগে থাকি নড়ছে রান্নায় চলা বেড়ে যেমতে মারমু লাত, চলার গুটি দুই বায় দুইটা করলিমু। ওই, ওই, কিতা অইছে? চাচা, হে আমারে রাস্তা বায় যাইতে দেয় না, আদুম সুদুম খালি মাতে, হে বুলে মোরে বিয়া করতো। এই, তোর বাড়ি কানো রে? আরে তো বেকিসিম হুরুতা। আর তুই হুরুতা নায় তোরে। তোর তো দেখতে বুঝা যার বাল পাকি একেবারে ঢাকা পাইয়া আছে। তাহলে লাগা কথা, চড়াইয়া জানো তুই একেবারে খান তালি লাগাই। ইতা হকল জাগাত দাদাগিরি না, অউলা দিম ডাইরেক্ট। হ্যালো। দেখরায়নি চাচা কিতা করে? চুপ! আনাইলে তোর দেখরায়নি মুজি বাইচ্চা, করের কিতা? করের কিতা? বোকা আমার ভিতর চলে আইছে, মানতো না, খালি লাত মুড়কর খাইয়া। কুনুগুর বালে দামও দেয় না। কি করে? ফুড়িয়ে যে পাত্তা দিল না, লগর ইতা বিয়া শাদি করিয়া হুরুতাইন আমার লাগা। আইজকু মাইরে গিয়া কইমু, আইজকু দিনকুর ভিতরে আমারে বিয়া দেও, আর নাইলে আমি লকটি যিমু। মাই! ও মাই! মাই! কিতা অইছে? ই শুয়োরে বেমরায় কিতার লাগি? কিতা অইছে? কিতা অইতো আবার? আইজকুর ভিতরে আমারে বিয়া দেও। আমি ইতা বউত বরদাস্ত করছি। বিয়া করতায়, করো না তে। আমারে কইতরায় কিতার লাগি? তুমার বাপ তো আছে, বাপরে কও না। তুমার বাপরে লইয়া যাও গিয়া, বাপরে এখান বিয়া করো, আর তুমি এখান করো। লাগলে দুজনে মিলিয়া এখান বিয়া করো। বাবা, তুমার ইতা মাত ইতা গাউয়া বায় যার না নি? গাউয়া বায় তো যার, গুলামর ফুয়া 5-7 বছর থাকি বিদেশ মাররা, কয় টেকা দিছো বাপরে টানিয়া? দিলাম তো, আর কত দিতাম? পুরা 3 বছরে 12,000 টেকা দিছি। আমার টিকনিগু বেচিয়া এখন দিলাইতাম নি তুমার কান্দে? গুলামর বাইচ্চা, ঘর কিন্তু নাও চলে, 3 বছরে 12,000 টেকা দিছো। তুমারে বিদেশ পাঠাইয়ার মুম্বাই, এটুকু 16,000 টেকা খরচ অইছে। বিয়া কররার ঘরর বিয়া কররা, 12,000 টেকা দিয়া তাইন দিলাম তো। কিতা অইছে তে? কামাই করলে না করি ফুয়ারে বিয়া দিতায় না নি? বুড়া অইতো নি অলা, ওগুরে বিয়া দেও। অয়, অয়, তুমি দেও না বিয়া। লগর আবুগুলিন্তে বিয়া করিয়া তার লান হুরুতাইন অইয়া হারছইন। তাইন বাগাইয়া সাগাইয়া ওগু ফাইন না নি কুনুবায়? আরে বাবা, জি অইছে মনে মনে আমি গেছলাম বাগানে। আর ফুড়িন তখন আমি বুলে বুড়া অই গেছি। হর সামনে থাকি বেহের, বেহায়া খানোর। দুইজনে কান খুলিয়া হুনিলাও, আইজকু দিনকুর ভিতরে আমারে যুদি বিয়া দিয়া যুদি দেও না। দেখছত নি তোর ফুয়া কিতা ইশারা দিয়া গেছে? ইশারা ইতা না কিতা করতো তুই? তার লগর হাবুগুলিন্তে বিয়া করে, তার লাখান হুরুতা অইয়া হারছে। আর হে আবার বিয়া করের না। তুমার কাছে কুনু গুরুত্ব নাই। বিয়া করের না, করউক কেনা? আছে নি পয়সা কড়ি, সাদ্দা খাওয়ার পয়সা নাই। হ্যালো। তুমি বিয়া দেও, মোর ঘরো থুড়া টেকা আছে, ওগুন লইয়া যাইমু আমি, তুমি গিয়া সুরতে লইয়া আইবি। হিসাবে থাকি যাও। যাও, দেই ফোন মারি চাইন। ও সদ্দর ভাই সাবরে ফোন মারি কইনা আছইন নি তানর গেছে। হ্যালো ভাই সাব, কইনা বেটি একটা আছইন নি? আমার ফুয়াগু উছলি গেছে বিয়া করতো, বুঝছো নি? আচ্ছা, অইবো তে তুমি হবাদি মাত কথা করিয়া আমারে জানাও, আমি ফুয়া আর আমার মাউগ লইয়া আইযিমু। আচ্ছা, অইবো, তুমি জানাইও। ফের ভাই সাব, আপনার ফুয়া এগুর রবিশ দেখিয়া কিলা কিলা লাগে। বুধ ভাই না কুটুমালা অইবো করিয়া। আচ্ছা, তো যেতা অইবো গিয়া দেখি। দেখি রে কামাই। হ্যালো। গুলামর ফুয়া বাড়া। মাই, কিতা অইছে? ফালা। মারো কি? ফালা সাদা গুন। ফালা! খেগুর বাড়ি যাইতে ফালা আগুন ফালা। গুলামর ফুয়া। ডাক দেও ভাই সাব। ঠাকুরজি! ও ঠাকুরজি! ও ভাই সাব, আইছইন নি? আইন, আইন, আইন। আইন। আইন, ও ভাই, বারেদি বই যিমু, থুড়া খোলামেলা আছে, হাওয়া লাগবো, হাওয়া লাগবো, অয়, অয়। বই। ওলা গরম দেখ তো। বইন না, আপনে বইন না। চেয়ার থাকলে তো বইতাম। আপনে ভাই সাব বড় বেআক্কল মানুষ দেখি। ইনু চেয়ার দুখান এখান দিন খুলিয়া। দেখছি নি বেটি? তুমিও তোর বড় আকল ছাড়া মানুষ। আমি কিয়ত বইতাম, অনো আকল যেন বাটিতরা। ভাই সাব, আপনারে আমি এক মাত কইমু, আপনে খারাপ পাইবা না। আপনার ই যে বউ, বহুত বগিয়ালি অইবা। আর নাইলে তাইন ইনু আমরা বেটা মানষর লগে বুয়ার দরকার আছে। আচ্ছা, আপনে কইন চাই। তুমি এক কাম করো না, ঘরো যাওগি, গিয়া বিয়াইনর লগে বইয়া গফ করো, যাও। আর বাবা, বাবা, বই যাই। ওই বেটা, ফাও খাল্লাম। ওই বেটা, বেয়াক্কল, ফাও খাল্লাম আস না। তার ভাই সাব ফুড়ি দেখিলাইন না কিতা? ওই দেখাইলাও। ওই সোনাই বিবি, ফুড়ি এগুরে লইয়া ভাই আসাই। Oh my God! Wow! ভাই সাব, দেখিলাইন। আপনার ফুয়া আমার অত বেশ খাস লাগছে না। ইয়াল্লা, ইয়াল্লা, তুমার ফুড়ি আর কুনটা সুন্দর, আর দেখি আর তো, ইতা বাজার ভাবে গেলে যাইতা, নাইলে অত খাস নাই। এই গুলামর ফুয়া, তুই আমার আর কুন ফাকির বেইজ্জত করাইতে? আইজ তুমার বাড়িত গেলে তুমারে জানে মারি দিতে পারি। ভাই সাব, অত মাতর দরকার নাই, আপনারার ফুড়ি পছন্দ অইছে নি অখান কইন। না, আমার থুড়া এক্সট্রা মাত আছে, জাগা দেওয়া লাগবো থুড়া। ওই বেটি, যা চাই, যাও, কিতা মাত আছে মাতিলাও গিয়া। এই গুলামর ফুয়ায়, এই তোর হরিবে। ও বেটিরে লইয়া যা। আপনে ইগু মানুষ লইয়া আইছইন না আরো কিচ্ছু? বিয়াই খারাপ পাইবা না, ফুয়া আইডিয়া পাইছে না মনে হয়। ভাল পাইছইন না আমার। गजब बेइज्जती है। এরে হুনো, তুমি কুনুদিন কুনুগুরে বালা পাইছলায় নি? না। তাহলে কিন্তু দিল খুলিয়া কই দেও। বাদে কিন্তু তীরর লগে উল্টা লকড়াইয়া বাড়ি যাবে এখানে। আমি কেউররে বালা পাইছি না। কিন্তু এখান মাত আছে। কিতা? তুমি কেউররে বালা পাইছলায় নি? না। অইলে তুমি ইখান জিকাও কিতা লাগি? ইখান জিকানির কারণ আছে। কিতা কারণ, খুলিয়া কও আমারে। তে আর হুনো খুলিয়া। আগর ফিরে আমার যেগুর লগে বিয়া অইছে, হিগিয়েও অলা কইছে আমি কুনুগুরে বালা পাই না। বাদে গিয়া দেখি হে তিন চাইরটা ফুড়িন্তরে বালা পায়। বাদে রাইত কিতা করছি জানো নি? হে? তুমার আরো এখান বিয়া অইছে নি? আরে না, বিয়া আমার তিন চাইরখান অইছে। ইটা ঠিক না, আমি আই অই। হে? বাবা! ও বাবা! ও বাবা! এরে! কিতা বেটা, কিতা অইছে? কুন্তা হুনছো নি? কিতা? ইগুর তিন বিয়া হারছে অইয়া। হে? ও! এর বাদে একটা জামাই হারছে টপকাইয়া। কিতা মাতিস বেটা? ও! ভাইসাব, ই কিতা হুনি ইতা? কানো আনিয়া ডুবাইরা। ভাইসাব, ও ভাইসাব, তুমি ইতা কার লগে ধোকাবাজি করছো? মাতো না। তাইন আর ইনো মাতিতা কিতা? মাতিবার মুখ তান রইছে নি? অনো বইয়া লও আমার বেটিরে কইতা, তুমার বেটিন বগিয়ালি। আর তানর যে বেটি, তানর ফুড়ি বগিয়ালি বানাইয়া থইছে, খেয়াল আছে নি? 40খান বিয়া দিয়া নিয়া ঘরো থুয়া, হুরতা মনে হয় আরো 42টা। ওই চল রে বেটা, চল। তোর মারে ডাক দে। ওই এখানো বারোই যাও, বারোই নাই নি? তুমার সব কপাল অইছে, আটো ভাই। এরে লাল মুরব্বি, তুমিও মনো রাখিও, নতুন মুরব্বি সাজিতরে আরো বেইজ্জত কররায় নিয়া। হুজাইমু আমি ইখান তুমারে। হুনো, আপনে যদি বেইজ্জত করাইবার ইচ্ছা আছলো, তে আমার বাড়িত গিয়া ফুরন্দি বেড়ি লইলা না কেনে? ই যে বেইজ্জত করাইতো আমার সারা জিন্দেগি মনো রইবো। আপনে কিলা খুশ অইবা অখন কইন? তুমি আর খুশ করা লাগতো না, যেগুন করাইছো শান্তি। ভাইসাব, আপনারে মনো বহুত দুখ দিছি আমরা, আর আপনে ই দুখটা মনো রাখবা না। আপনে এক কাম করইন, আপনার ঘরআলি হুনছি খুব বেমার থাকইন, তে আপনে আমার ফুড়ি অগু নেইন। তেরি মা কি, বেইজ্জত অইয়া দেখি অত ফায়দা, ইলা ডেইলি বেইজ্জত অই না। না ভাইসাব, আমার মনো কুনু দুখ নাই। যাও তুমি ফুড়ি রেডি করিলাও, আইজ থাকি তুমি আমার শ্বশুর আব্বা। ও দেখছো নি, লুচ্চার লুচ্চার তামা, ও তার ইজ্জত যারগি। আর এখন কসমা ফুড়ি পাইয়া হে বিয়া করিলে তার ইজ্জত যারগি। एकदम इन्होंने वक्त बदल दिया, जज्बात बदल दिए, जिंदगी बदल दी। বেহায়ারও তো একটা সীমা আছে না? তুমার ইতা চামড়া কিতা কুত্তার নি? No, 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 no. মারো।